끝없는 레이싱의 세계로 떠나보세요. 이제 RC 자동차 배터리 걱정이나 충전기 문제는 그만입니다. WL 토이즈 14400의 콤보는 2200mAh 배터리 3개로 긴 사용시간과 USB 충전기의 편리함 알람 체커기로 배터리 상태를 손쉽게 확인할 수 있습니다. 사용자들은 긴 주행시간과 간편한 충전을 정말 좋아합니다. 특히 알람 체커기의 간편함 덕분에 언제든지 배터리를 확신하고 빠른 레이싱을 즐길 수 있습니다. WL 토이즈 14400 1로 당신의 레이싱 경험을 한층 업그레이드하세요.